จนะสัปปุริสะตังหลาย อันนั่งย้ายเป๋นหมู่จุ่งตั้งนาสู่ ดาฟังยังราชธรรมอันยิ่งอุตตมะมิ่งกองดี อันพระมุนีหากกล่าวเตสนาเล่า ใค่จะออกในมังคละ 38 อันได้แขวดคาถา ว่ามาตาปิโตอุปัฏฐานัง จุ่งดาฟัง หื้อตี้เอาเป๋นตี้สอนใจ๋ แก่คนยิ่งใจ๋จุผู้ หื้อได้ฮู้แจ้งตังดี เอาตั๋วหนีจากบาป อย่าประมาทกุศล ใจ๋มงคลจิตเจต เปื้อตัดกิเลสตัณหา พระพุทธาทลายโลก ฮู้แจ้งโผดโลกสงสาร สร้างสมปานมามาก สี่อสังไขยหากเป๋นทารา ยาวนานมามากล้ำ ตุ๊กภาวะจาติบำเป็งมา โผดสัตว์นานาหลายหมู่ ได้เข้าสู่นิพพาน ข้ามโอฆะวัฏฏะสงสาร ก้ำหน้าป๊นจากข้าแห่งโลกี กระตำกรรมดีไปใจ๋ใจ๋ จุ่งรีบกระตำบุญไว้ เปื้อแผ่สละแด่เตตาน สร้างวิหารโรงโบสถ์ เป๋นประโยชน์สถาน มักกะตางน้อยใหญ่ แป๋งขัวก๋ายข้ามไป อันใดแลมีประโยชน์ บ่มีโต้ษสันใด แป๋งใจ๋ใสแผ่กว้าง พระกล่าวอ้างว่า ตานะไมย การรักษาศีลใสสะอาด ศีลห้าขาดกายา บ่ขาดกายา คือว่าปาณาติบาต บ่ขนาบฆ่าสัตว์ ตังแมงมัดน้อยใหญ่ มีจิตใจ๋ใฝ่เมตต๋าอินโด กุณาจุสิ่งใจ๋น้อมยิ่งตังธรรม อทินนาตาน อย่าโลภอำของคนอื่น ลู่ญาติตื้นชิงเอา อย่าลักเอาเข้าของคนอื่น จงสนุกจมจื้นของตน แป๋งใจ๋ตั๋วตนเตี้ยงมั่น ของเขานั้นบ่ใจ้ของเฮา กาเมสุมิจฉาจาร อย่ามีใจ๋ผานตางต่ำ จ๋าอู้พร่ำมายา กามตัณหา เหน่งหนีบใจ๋ล้อลีบลากี ใจ๋นั้นยินดีจื้นสู่หมายจื้นจู้มายา ล่วงภริยาคนอื่นสนุกจื้นเมียเขา เป๋นคนมัวเมาตางบาป จุ่งขนาบใจ๋เฮาว่าเป๋นเมียเขา เขาก็ฮักจู้ผู้กระตำจู้เตี้ยงจักแตกเปปัง เป๋นบาปกรรมอันใหญ่ไปขวางไขว่ตางสวรรค์และนิพพาน จงพิจารณา สังขารใจ๋ใจ๋ว่าโลภก๋ายนิสัยบ่ดีบ่งาม หากเป๋นสังขารคาบเน่าเป๋นซากเก่าของตน จักต ต๋ายถมแผ่นดินหนาแน่น บ่ใจ้แควนดีงาม มุสาวาทา อย่าได้จ๋าลวงเขาจุหลอกเอา ขอต้านอย่าปากต้านแป๋งกำ เปื้อแป๋งความอันใหญ่ เขาจั้งใส่แป๋งเอาเป๋นพยาน เขากล่าวถ้อยป้อยกล่าวกำน้อย บ่จริงกำบ่ได้ยินก็ฮู้จ๋า ผู้แป๋งเอา บ่คะนึงกำเขา กึ๊ดใคว่ต้านตกร้ายสันใด เมื่อยามไปถูกโต้ษ กำนั้นโลดเถิงในวันนึ่งจะแลนา สุราเมรยะมัชฌะปมาทัฏฐานา เวรมณี อย่ากิ๋นสุราน้ำเหล้า กิ๋นเข้าไปแล้วลืมหลงเยียะต๋นหนุ่มน้อย จะกล่าวถ้อยกำผาง จ๋าห้าวหาญอวดโอดใจ๋ หลิงโลปาโลจักปะตั๋วเข้าสู่โขงเขตคู่อบาย ศีลตังหลายห้าเส้น อย่าหลีกเว้นกับต๋น เป๋นมงคลอันผาเสริฐดีล้ำเลิศนักหนา มีคันธาหอบยิ่งนักปราชญ์เจ้าจึงกล่าวว่า ศีลไม้อาจนึ่งจุ่งฮักษาใจ๋หื้อสะอาด ปราศจากนิวรณ์ เป๋นกำสอนพระพุทธเจ้า ตางเข้าสู่ภาวนา กระตำสมาธิหื้อมั่น ตางบำเพ็งนั้นมีสอง คือสมถะกองภาวนา และวิปัสสนาภาวนา ต๋ามมรรคากองอริยะเจ้า เปื้อไหลเข้าสู่ตางเดียว อย่าประมาทแก้วตังสามดวงบาทงามผาเสริฐ เป๋นแก้วเลิศเจียงคานของในสงสาร บ่มีเปรียบใด หื้อคะนิงใค่โอวาทกำสอน สัทธาทะนัง ยังเจื้อกำบุญบาป ติดต๋ามขนาบดังเงา ติดต๋ามเฮาบ่ขาด ใผกระตำบาปหลวงหลาย แต่งแป๋งไปตกเยื่อง อันเป๋นเครื่องบดยี ถูกเปิ้นบุบตี๋ข่มฆ่า ถูกมีดพร้าฟันแตง ถูกหลายแสงหลายหลาก เป๋นลมแหกต๋ายไป ลาคาบต๋ายตกน้ำ พ่องนั้นซ้ำต๋ายแขวนคอ ตุ๊กแต๊หนอกำเก่า ไล่เลยเล่าจุวันวัน กั๋นตันไหนก็เอาหั้น บ่ลบหลีกข้ามสักยาม กระตำกรรมดีไว้มาก บุญนั้นหากติดต๋าม ทุกสถาน ห้อมห้วยจักจูจ้วยกำตางดี แม่นหิหาเมแต่น้อย เบี้ยเป๋นร้อย เมื่อก่อนบ่เกยหัน เมเงินปันเงินหมื่น ใจ๋จมจื้นเจยบาน เมสันฐานบาดจ้องเต๋มจุห้องมากมวล เมบ่ใจ้บ่ขวีสักคาบโดดตังใด แต่ตาละคนอายุนาดมีมาก สติหากยังได้โรคามี บ่มีถูกต้องเปื้อบุญห้องปายหลัง มาตวยปังจวบใส่จึงได้อยู่สวัสดี อาจนึ่งอย่าคบคนปาลา ผู้หาพยาบ่ได้ พระกล่าวไว้ว่าบ่เป๋นกล บ่เป๋นบุญสักอย่าง จักวินาศเข้าของมัน จัก ปองไปแล่นโจ้ หื้อได้เสี้ยงแสนข้าวของไปบ่อนพนัน ฮึกใหญ่ตี้เขาได้เสียก๋านสมบัติบ่ตานบ่ค้าง เสียตังบ้านไร่สวนงัวควายต๋นหลายสิ่ง จักมวยเม็งสิบหาย มีของใดวายวอด มันจักสอดนำไปแลนา ดูราต้านตังหลายเหย มวลหมู่อันอยู่ดาฟังยังธรรมเตสนาวิเศษ ตั้งจิตเจตยินดี อย่าควรคุยตางอื่น ตั้งใจ๋เจิญฟังธรรมแล้วจ๋ำนำไว้หมั่นติด สอดดันกำสอนแห่งต๋นบ่วอด เตสเป๋นเหตุเกิดผญา ดังคาถาว่า สุสสูสัง ละภะเต ปัญญัง ก๋านฟังธรรมเตสน์เคารพเหตุความดี ปัญญามี แก่กาลมข่มขาปาปกรรม ฮู้ข่มขามบาปธรรม ฮู้ตางบุญนำตางบาป ฮู้สภาพกองดี อดขันติแก่นมั่นบ่กึ๊ดสั้นใจ๋ดำ ฟังแล้วจ๋ำจดจื้อจุ่งหมั่นฟังธรรม ตี้นี้จักกล่าวจา ยังคุณปิตามารดา ป้อแม่ต้านนั้นแผ่ผานี ยังบุตรตาบุตรีลูกเต้า นับแต่เขาในครรภ์ทรงตุ๊กข์ขันลำบาก อดกั้นอยากของเก็บ ของเจียงเจนอร่อย สมเผ็ดก้อยผ่อนตวยหากว่าบุตรตาลำบาก ต๋นแม่หากถนอมใจ๋ จักเตียวไปมา ลุกนั่งบ่ฟ้าวฟั่งเร็วปาน มือก็ผันกุมกอด ก้อยย่างตอดไปมา พิจารณาถ้วนที จักไปตี้ใต้และเหนือ ก้อยแฝงเฟือย้ายบาท กว่าเต้าพระราชความหงาย โลกจักต๋ายความขาด แม่บ่ประมาทเตียวตาง ก้อยสว่างถ้วนที แป๋งใจ๋ควีเจยบาน สละตานบ่ขาด บ่ประมาทแก้วตังสาม แป๋งใจ๋งามจื้นสู่ เปื้อเข้าสู่บุตตา จักเกิดมาสลาดฮู้กองบาปกองบุญ แม่ใจ๋นอนแผ่กว้าง ได้รีบสร้างตางดี แม่ผานีลูกมาก นักปราชญ์เจ้ากล่าวจา ว่าปิตามารดาป้อแม่เป๋นพรหมแก่โลก บุตตาแม่ก็นานันตาหาตี้สุดบ่ได้ จุ่งจับไว้พิจารณา จุ่งสังขาหาป้อแม่อันมีคุณแก่ตั๋วต๋น อย่าหื้ออับจน กั๋นอยากลำบากโดยอาจได้อนุโลมใจ๋ อย่าเคียดอย่าจ๋าสมเสียดติเตียน เป๋นกรรมเวรปายหน้า ตุ๊กข์ถอยจ๊ากับต๋น กั๋นคนใดฉลาดบ่ประมาทตางธรรม จุ่งคบยำป้อแม่ตางจิต แผ่เจือจนต้านเสี้ยงบุญไปแล้ว อย่าขาดแคล้วราชาอุทิศตานไปหา ดังอั้นได้จื้อว่ากตัญญูกตเวที ต๋ามของเดริยจาติ นักปราชญ์หากสรรเสริญแลนาศรัทธา อันว่าสัพพัญญูเจ้าต๋น เป๋นครูแก่โลกต๋นโผดสัตว์ตังหลาย จึงกล่าวคาถาว่า ปุตตะทารัสสะสังคาโห ป้อแม่สังขาลูกเต้าบ่โศกเศร้า ก็ใจ๋มดแมงไล่ตอมไต่ปัด วีไล่แลงหา กั๋วสัตว์หลายมากัดตอดลูกแก้วยอดปุตตา อยู่ลมลาอยู่เฝ้ากั๋นลูกน้อย หื้อแม่ก็ปั๋นกิ๋นนมแล้วจูบจมขวัญลูกแก้ว เล่าลมแจ้วนานาว่า ตาตาดูราสายใจ๋ป้อแม่เอ๋ย จงหลับแต่นอนดี บ่ควรเคว้ลูกเต้า เมื่อลูบเล้าจมขวัญ ผ้าปึกปัน อุ้มหอบผ้าตุ้มปอกกาญา หาว่าถ้ามาเปลี่ยน บ่หื้อเปียกเปื้อนปายใน เก็บมายายตึงตาก ผ้ามีมากหลายเปิ้น เอาออกตึงหื้ออุ่น ยัดด้วยนนสาบลี พลอยก็แยงตุ๊กเมื่อ บ่หื้อเบื่อจงจังอด ตุ๊กขังเลี้ยงโลก แป๋งใจ๋ถูกตวยหาแลนา ต้านตังหลายเอ๋ย พระคุณป้อแม่วิเศษ วิเศษแต๊นักหนา หื้อลูกเต้าโจ๊ะผ่อโจ๊ะก่อนถอน จงเมตใจ๋เอ็นดูคุณนา ป้อแม่เปิ้นเลี้ยงเอามา หื้อเลี้ยงต้านตอบสนองตอบแตนคุณ จักเป๋นบุญคุณกับต๋นกับตั๋วกั๋น ป้อแม่วำวาย จงได้มีใจ๋จื้นสู่สระตาน อุทิศวานไปรอดยังสองเจ้ายอดสองขา คือปิตามารดาเป๋นเจ้า หื้อเข้าสู่ตางตี้ป๊นจากผีและเปรต ป๊นจากห้องเขตอบาย ได้กราบ ได้กลายเข้าสู่จั๊นฟ้าอยู่ไปบนแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุมาตาปิตุ กำสอนก็บังคมสมเร็จเสด็จ เอาละ จบไป บรมวลศรัทธาญาติโยม ก็เหลียววกเหลียววักหน้อยเน่อ เนื่องจากว่าบ่าเดี่ยวนี้ก็ฝนตกลงมา นะ ก็เป๋นไปต๋ามธรรมชาติ พายุเข้า ศรัทธาญาติโยม สองลูกก่อนเนาะ เพราะฉะนั้นก็ศรัทธาญาติโยมป้อแม่ปี้น้องก็อันฮักษาสุขภาพกั๋นตวยเน่อ เอาละ พระธรรมเตสนาตี้อาตมาภาพเตสน์เจ๊าไปตะกี้เนาะ โอ้ มีจื้อว่าธรรมกำสอนของป้อของแม่ มาตาปิตุกำสอนนะ มาตาปิตุอุปัฏฐานัง เอตัมมังคลมุตตมัง ก๋านดูแลอุปถัมภ์ก้ำจูป้อแม่ เป๋นมงคลอันสูงสุด ลูกเต้าเหล่าหลานคนใด โอ้ อุปัฏฐากอุปถัมภ์ดูแลป้อดูแลแม่ เลี้ยงดูปั๋วเสือหื้อดีๆ นะ หากับข้าวกับป๋า ข้าวป๋าอาหาร ยุกยาอะหยังต่างๆ หื้อเปิ้นได้อยู่ได้กิ๋นได้ใจ๊ ต๋ามวิถีชีวิตอย่างถูกต้องทำนองครองธรรม นะ ลูกเต้าคนนั้นขึ้นจื้อว่าได้ปฏิบัติต๋ามธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนั้นแหละศรัทธาญาติโยม เปิ้นฮ้องว่าเป๋นมงคลอันยิ่งใหญ่ตี้สุด นะ ก๋านตี้เฮาต้านตังหลายเกิดมาในโลกนี้ นึ่งจาติ นะ เฮามีป้อ เฮามีแม่ เฮามีบุคคลตี้ เฮาเคารพนับถือนะ เฮามีบุคคลตี้อยู่เบื้องหลังแห่งความสำเร็จของเฮา เฮาก็จะต้องกตัญญูกตเวทิตาธรรมต่อเปิ้นนะ ตอบแตนบุญคุณเปิ้นบ่นักก็น้อยนะ เปื้อตี้จะแสดงหื้อหันเถิงน้ำจิตน้ำใจ๋ของเฮาตี้มีต่อคนตี้มีพระคุณต่อเฮา ความกตัญญูกตเวทิตาธรรมนี้ ศรัทธาญาติโยมนะ เป๋นคุณธรรมอันสูงสุดของความเป๋นมนุษย์ มนุษย์คนใดมีความกตัญญูกตเวทิตาธรรม มนุษย์คนนั้นๆ ขึ้นจื้อได้ว่าเป๋นมนุษย์ตี้สมบูรณ์ตี้สุด แต่กันว่ามนุษย์คนใดบ่ฮู้จักบุญคุณป้อ บ่ฮู้จักบุญคุณแม่ บางกรณีศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย ลูกฆ่าแผวป้อฆ่าแผวแม่ ศรัทธาญาติโยมกึ๊ดผ่อเอาเต๊อะนะ โอ้ มันจะเป๋นบาปเป๋นกรรมขนาดนักเนาะ โอ้ บ่ฮู้เมื่อใดจะได้เกิดนะ คนประเภทนี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเอาไว้ว่า โอ้ บุคคลใดฆ่าป้อฆ่าแม่ตั๋วเก่านั้นนะ ห้ามสวรรค์ ห้ามนิพพานกั๋นนะ ศรัทธาญาติโยม ตู้ ตกนรกโดยถ่ายเดียวอะนะ บ่ฮู้กี่หมื่นกี่แสนกี่จาติ และก็บ่ฮู้ว่าจะมีพระพุทธเจ้าองค์ใดจะมาโปรดบุคคลประเภทนี้ เพราะฉะนั้นจะไปทำเป๋นอันขาดเน่อ ศรัทธาญาติโยมนะ มันเป๋นบาปกรรมตี้ร้ายแรงตี้สุด ฆ่าป้อฆ่าแม่นี่นะ โอ้ นะ คนตี้ทำไปเนี่ย ตกมรณกเป๋นหมื่นปี๋แสนปี๋นะ บ่ได้เกิด บ่ได้งอก บ่ได้เงยนะ ขึ้นสวรรค์เปิ้นก็บ่หื้อขึ้นนะ จะบรรลุธรรมเปิ้นก็บ่สามารถจะหื้อบรรลุธรรมได้ ตกนรก ตกอบายโดยอย่างเดียว ชั่วกัปชั่วกัลป์นะ ถือว่าเป๋นกรรมหนักอะ ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาญาติโยมนะ เฮามาดูแลบำรุงฮักษาป้อแม่ของเฮาดีกว่านะ เปิ้นอยู่ตางบ้านตางจอง เปิ้นจะอยากจะกิ๋นหยังหา ต๋ามใจ๋เปิ้นนะ เปิ้นต้องก๋านอะหยังหา เฮาก็ต๋ามใจ๋เปิ้น แต่ว่าต๋ามใจ๋นี้ต้องต๋ามใจ๋อย่างถูกต้อง ถูกวิธี ถูกธรรมนะ บ่ใจ้เปิ้นว่า โอ้ ใค่ได้เหล้าอี้เนาะ ก็ไปซื้อเหล้ามาหื้อเปิ้นกิ๋น อันนี้บ่ใจ้ บ่ถูกธรรมนะ เปิ้นใค่ได้บุหรี่ก็ซื้อบุหรี่มาหื้อเปิ้น อี้บ่ใจ้นะ ซื้อของดีๆ ตี้มันมีประโยชน์หื้อเปิ้นได้คบได้กิ๋น ซื้อเสื้อผ้าอาภรณ์ตี้เหมาะสมควรกับเปิ้นนะ ใส่ไปวัดไปวา ใส่ออกงานสังคมนะ ซื้อแก้วแหวนแสนสิ่งหื้อเปิ้นพ่อง ต๋ามฐานะของเฮานะ อันนี้เปิ้นฮ้องว่าเป๋นก๋านดูแลป้อแม่ทางด้านก๋าย แต่ว่าก๋านดูแลป้อแม่ทางด้านจิตด้านใจ๋นั้น ศรัทธาญาติโยมตังหลาย โอ้ ปาป้อปาแม่ไปแอ่วเหนือตกออกใต้ ปาไปไหว้พระเจ้านะ วัดเหนือวัดใต้ ไปหั้นไปนี่ ไปทำบุญสุนทรตานนะ ช่วงนี้ซ้ำฮาด ปะโต้ นะ ไปทำบุญตานกฐินเหนือตกออกใต้ทุกตี้ทุกตาง ปาเปิ้นไป ศรัทธาญาติโยมนะ อันนี้เปิ้นฮ้องว่าเลี้ยงตางใจ๋นะ ก๋ายก็เฮาก็จะต้องเลี้ยง ใจ๋เฮาก็จะต้องเลี้ยง อันนี้ถือได้ว่าเฮาทำหน้าตี้ความเป๋นลูกได้อย่างสมบูรณ์ตี้สุด กันว่าป้อแม่ของเฮานั้นได้ล้มหายต๋ายจากไปอี้เนาะ นะ เฮาก็จะไปลืมทำบุญอุทิศส่วนบุญส่วนกุศลไปหื้อเปิ้นอย่างเป๋นประจ๋ำ กึ๊ดเติงหาเปิ้นอย่างเป๋นประจ๋ำ หื้อเปิ้นได้ป๊นจากความเป๋นเปรตเป๋นผีนะ วัดเหนือวัดใต้เปิ้นมีกฐิน เปิ้นมีไตยตาน สังฆตาน ตานนั่นตานนี่ก็ไปฮอมฮ่วมกับเปิ้น แล้วอุทิศส่วนบุญส่วนกุศลไปหาเปิ้นนะ อันนี้เป๋นสิ่งตี้สำคัญตี้ตังลูกเต้าเหล่าหลานควรจะกึ๊ดเติงหาเปิ้น เพราะว่าหยัง เพราะว่าเปิ้นได้ทิ้งทรัพย์สมบัติ ทรัพย์สินสริงคาร ไฮ่นาป่าตางนะ หอเฮือนเดือนดาวอะหยังต่างๆ หื้อกับเฮาต้านตังหลาย โอ้ ไว้เป๋นจ๋ำนวนนัก นะ ป้อแม่บางคนนี่นะ โอ้ ละทรัพย์สมบัติไว้หื้อลูกเต้าเหล่าหลานเป๋นหลายล้าน หลายหมื่น หลายแสนนะ แต่ว่าป้อแม่ต๋ายไปแล้ว ลูกเต้าเหล่าหลาน โอ้ บ่สนใจ๋นะ ไปซื้อรถแห ไปซื้อรถยนต์พ่อง ไปซื้อรถเครื่องพ่อง ผลาญเงินป้อแม่เสี้ยงซ้ำไปแหมหมด ศรัทธาญาติโยมนะ แล้วเถิงเวลามาทำบุญทำตานหื้อกับป้อกับแม่ตั๋วเก่า อ้อ อ้อย นะ มีห่อนึ่งแหมจ๊อก นะ ข้าวต้มแหมมัด เนาะ อันข้าวมันไก่แหมถุง นะ ไข่พะโล้แหมถุง นะ ข้าวแหมหน้อย สตางค์แหม 20 บาท นี่ ตานไปหื้อป้อหื้อแม่ นะ กิ๋นดีๆ ตานดีๆ ก่ะ เนาะ เมื่อเปิ้นเลี้ยงเฮามา นะ เมื่อเปิ้นดูแลเฮามาอย่างใด เฮาก็นำกับข้าวกับป๋าอาหารตกแต่งดีงามผาณีต นำจตุปัจจัยไทยทานตี้มันจะใจ๊ประโยชน์กับวัดกับวา กับพระศาสนา กับส่วนรวมได้ นำมากิ๋นมาตานหื้อกับเปิ้นก่ะ นะ อันนี้เปิ้นฮ้องว่าตานแบบถูกต้องต๋ามทำนองครองธรรม นะ บางคนนี่ โต้ นะ มีทรัพย์สินเงินคำร่ำรวยมหาศาล มาตานหื้อป้อหื้อแม่นะ อ้อ ไอ้ศรัทธาญาติโยม นะ เฮาหันแล้วก็เป๋นอินดีอินดูป้อแม่ตี้เป๋นเปรตเป๋นผี ได้ทุกขเวทนาอยู่หม้อนรกปู้นเนาะ อ้อ ไอ้ นะ เอาของกิ๋นของคบมาตานแหมอย่างสองอย่าง เสร็จเรียบร้อยก็มาทำบุญหื้อป้อหื้อแม่ อย่าง นะ มันบ่สมน้ำบ่สมเนื้อ นะ เพราะฉะนั้นก๋านกิ๋นก๋านตานเนี่ย เฮาก็จะต้องทำต๋ามฐานะของเฮา หื้อมันสมน้ำสมเนื้อ นะ ถ้าเฮามีฐานะตี้ร่ำรวย มีเงินมีคำ เฮาก็กิ๋นดีๆ ตานดีๆ แหมหน้อย นะ ตานหาป้อหาแม่ดีๆ แหมหน้อย นะ ซื้อข้าวซื้อของอะหยังต่างๆ นะ ตี้มันขาดตี้มันจ๋ำเป๋นในวัดนั้นๆ ในหมู่บ้านนั้นๆ ซื้อถวายเป๋นตาน แล้วก็อุทิศส่วนบุญส่วนกุศลไปหาเปิ้น นี่ก่ะ เนาะ นะ อดอู้บ่ได้ ศรัทธาญาติโยม อย่างต้านอาจ๋ารย์มหาองค์นึ่งเนาะ โอ้ ป้อเปิ้นต๋าย นะ เปิ้นก็มอบปัจจัยจ๋ำนวน 50,000 บาทหื้อกับโรงพยาบาลเวียงป่าเป้า และอุทิศส่วนบุญส่วนกุศลไปหาป้อเปิ้น เนี่ย นะ อันนี้เปิ้นฮ้องว่าตานถูกตี้ถูกตาง ตานตี้ดีมีประโยชน์ นะ คนหมู่มากก็จะได้ฮับอานิสงส์ของก๋านตานนี้โตย ปายแหมบ่ปอป้อของเปิ้นตี้ปายไปก็จะได้ฮับส่วนบุญส่วนกุศลแบบเต๋มตี้ นะ อย่างอี้เป๋นต้น บางคนนี่ปอโต้ นะ จัดงานศพซากนี่ปอโต้ใหญ่โตมโหฬาร พุทโธ ธัมโม สังโฆ 3 วัน 7 วัน นะ โต้ อย่างหื้อคือ อย่างหื้อบ่เตื้อ นะ และก็ก๋านกิ๋นก๋านตานนี่แหมน้อยเดียว ศรัทธาญาติโยม นะ ปันอดนี่เอาตุ๊เจ้าเป๋น 10 ต๋น 20 ต๋นปู้น นะ ขอจตุปัจจัยไทยทานนะ โอ้ พุทโธ ธัมโม สังโฆ นะ แฟบแหมถุง ยะ เนาะ ปักยอดแหมแค่แลนะ ยะ นะ มันบ่สมหน้าสมต๋า นะ กิ๋นตานก็หื้อตานแต๊ๆ นะ ตานดีๆ ตานงามๆ ตานหื้อมันสมฐานะ นะ ตานหื้อมันได้ของสิ่งตี้ดีมีประโยชน์ นะ เพราะฉะนั้นก็ นะ ก๋านถวายตานหื้อกับป้อกับแม่ตี้เปิ้นได้ล่วงลับดับขันธ์ไป เฮาก็จะต้องมาผ่อประโยชน์ตี้เฮาจะได้หื้อกับส่วนรวม ได้หื้อกับสังคม ว่าเฮาจะกิ๋นจะตานอย่างใดดีหา นะ หื้อป้อแม่เฮาได้ฮับส่วนบุญส่วนกุศล แล้วปายแถมบ่ปอคนตี้อยู่ ยังบ่ไปเตื้อ ยังบ่ต๋ายเตื้ออี้นะ ก็ยังได้ฮับอานิสงส์ และก็ได้ใจ๊เครื่องไม้สอยอะหยังต่างๆ ตี้เฮาได้ถวายตานไป นะ ก็เป๋นคติธรรมเล็กๆ น้อยๆ เน่อ หื้อศรัทธาญาติโยมไปพินิจพิจารณาผ่อ นะ ใผมีนักก็ตานนักต๋ามก๋ำลังศรัทธา ใผมีน้อยก็ตานน้อยต๋ามก๋ำลังศรัทธา นะ คนมีน้อยก็จะไปเฮียนคนตี้มีนัก คนตี้มีนักก็ตานหื้อมันสมน้ำสมเนื้อ นะ ตานหื้อมันดี ตานหื้อมันเหมาะสม นะ บางคนเนี่ย โอ้ ศรัทธาญาติโยม ต้องบ่ใจ้ว่าฐานะบ่ดีนะ ต้องมีเงินมีคำ มีบ้านมีรถ อู้ง่ายๆ เป๋นเศรษฐีคนนึ่งในหมู่บ้านนี่เต๊อะเนาะ อ้อ อ้อย ศรัทธาญาติโยมเนาะ กิ๋นตาน ตานแหมน้อยเดียว ยะ นะ เปิ้นฮ้องบุคคลประเภทนี้ ศรัทธาญาติโยม เหมือนธรรมในมหาวิบากนะ เนาะ เหมือนธรรมในมหาวิบากนะ เป๋นคนตี้ในอดีตชาติตี้ผ่านมา นะ เป๋นคนตี้อั้นถือศีลกิ๋นตาน นะ ถือศีลกิ๋นตาน นะ และทีนี้ก็ต๋ายไป ศรัทธาญาติโยมก็เป๋นห่วงในทรัพย์สมบัติของตั๋วเก่า ก็เลยเอาทรัพย์สมบัติของตั๋วเก่านั้น โอ้ ไปฝังไว้ในจอมปลวก นะ ไปฝังไว้ในดินนี่นะ จ๋นเกิดเป๋นจอมปลวกขึ้นมา นะ และตั๋วเก่าต๋ายไปแล้วก็ก๋ายไปเป๋นงูเฝ้าทรัพย์สมบัติของตั๋วเก่าหั้นเอาไว้ นะ เกิดมาเป๋นคนแหมจาตินึ่งนะ โอ้ มีสมบัติทรัพย์สินสลิงคารนักขนาด ศรัทธาญาติโยม แต่บ่สามารถตี้จะมีใจ๋ตี้อยากจะใค่ใจ๊ทรัพย์สินเงินทองเพื่อประโยชน์ส่วนตั๋วและก็เพื่อประโยชน์ส่วนรวม ขี้จิเอาไว้อยู่หั้นนะ ศรัทธาญาติโยม เปรียบเสมือนกับงูเฝ้าจูยังจอมปลวก นะ ก็คือว่า นะ เปิ้นฮ้องว่าเป๋นอุปนิสัยสืบทอดต่อกั๋นมาในเถิงปัจจุบันจาติ นะ อุปนิสัยก็เหมือนงูนั่นน่ะ ศรัทธาญาติโยม เฝ้าอยู่หั้นน่ะนะ จะกิ๋นก็เสียดาย จะใจ๊ก็เสียดาย อย่า นะ อันนี้เปิ้นฮ้องเป๋นวิบากกรรมของคนคนนั้น นะ ตี้เฮาหันกั๋นได้ชัดขนาดอะ นะ ผ่อสังเกตเอาเต๊อะ ศรัทธาญาติโยม สังคมรอบข้างเฮาน่ะ บางคน โต๊ะ ร่ำรวยมีเงินคำมหาศาล แต่บ่หื้อตาน นี่ สาเหตุตี้บ่หื้อตานก็เพราะว่าเนี่ยมันเป๋นกรรมของเปิ้น กรรมคือความยึดมั่นถือมั่นในทรัพย์สมบัติของเปิ้น นะ ว่าทรัพย์สมบัติของเปิ้นนี่จะหมดจะเสี้ยงไป โอ้ กูจะบ่ได้กิ๋น กูต้องเก็บเอาไว้ เมียดเอาไว้ ฮักษาเอาไว้ บ่หื้อมันได้นำออกมาใจ๊หื้อมันเป๋นประโยชน์อะหยังอะ นะ ชื่นชมดูแลทรัพย์สมบัติ บัญชีในธนาคารว่ามีตะอั้นตะอั้น มีความสุขใจ๋ นะ เอาใจ๋ไปผูกในทรัพย์สมบัตินั้นเหีย ต๋ายไปก็จะไปเกิดเป๋นงูเป๋นผีเป๋นเปรต เฝ้าขุมทรัพย์ของตั๋วเก่า บ่ไปไหน วนๆ เวียนๆ อยู่แถวนั้นน่ะ ศรัทธาญาติโยม นะ อันนี้เป๋นธรรมะของพระพุทธเจ้า นะ เพราะฉะนั้นเฮาจะไปสั่งสอนบุคคลประเภทนี้ก็มันเป๋นเรื่องยาก นะ ต่อเต้าเมื่อเปิ้นมีสติฮู้ตื่นเมื่อใด ก็เมื่ออั้นน่ะ ศรัทธาญาติโยม เปิ้นเถิงจะสร้างบุญสร้างกุศล นะ แต่เฮามาสังเกตแหมคนประเภทนึ่งนะ โอ้ เปิ้นก็ฐานะก็บ่ดี นะ ฐานะปานก๋าง บางคนเถิงกับฐานะยากจนนะ แต่ว่า โอ้ เวลาเปิ้นมากิ๋นมาตานอย่างสลากหากไม้เนาะ โอ้ อาตมาสังเกตผ่อเนาะ โอ้ โต๊ะ เปิ้นปักยอดเป๋นร้อยเป๋นปัน บางคนก็เป๋นต้นเป๋นหมื่นๆ นะ บางคนก็ โต๊ะ ใส่ซองปัจจัยไทยทานอะหยังต่างๆ มากปวงหลวงหลาย อนุเคราะห์สงเคราะห์พระภิกษุสงฆ์องค์สังฆเจ้า ตานแบบเต๋มตี้อะ ศรัทธาญาติโยม เอ๊ะ ทำไมอุปนิสัยของศรัทธาญาติโยมจ๋ำพวกนี้เถิงเป๋นอย่างอี้ฮะ ก็มาตองผ่อเนาะ ก็แสดงว่า โอ้ เปิ้นเป๋นคนตี้มีปัญญาในก๋านฮู้จักตาน เปิ้นฮู้ว่า โอ้ เกิดมาจาตินี้ตี้มันตุ๊กข์ตี้มันยากเนี่ย ก็มันก็เพราะว่าบ่ได้หื้อตาน ฮักษาศีล เจริญเมตตาภาวนานั่นเนาะ นะ เกิดมาจาตินี้ก็เลยขอหื้อกำเต๊อะนะ ขอกิ๋นดีๆ ตานดีๆ ถวายสิ่งของตี้ดีๆ ตี้มันมีประโยชน์ นะ เกิดมาจาติหน้าก็ด้วยอานิสงส์ของก๋านถวายตาน ฮักษาศีล เจริญเมตตาภาวนาต่างๆ เหล่านี้ก็จะได้ก๊ำจูอุดหนุน อุ้มปกยกย้าย นะ หื้อไปเกิดในสถานะตี้ดีๆ นะ อันนี้แสดงว่าเปิ้นมีสติผญาปัญญา เข้าใจ๋ธรรมะของพระพุทธเจ้าตี้เปิ้นได้สอนเอาไว้ว่า คนใดหื้อตานนักๆ คนนั้นจะเกิดมาเป๋นคนตี้มีรูปสวยรวยทรัพย์ มีเงินมีคำ มีข้าวของนัก คนใดฮักษาศีล คนนั้นก็จะมีรูปร่างหน้าต๋าหล่อสวยดีงาม เป๋นตี้ฮักของเตวบุตรเตวดา และคนตังหลาย คนใดภาวนานักๆ คนนั้นก็จะมีผญาปัญญาดี นะ เฮียนหนังสือก็เก่ง จบแผวปริญญาตรีโทเอก ตึงตังโลก ตึงตังธรรม เปิ้นเตสน์ธรรมะธัมโมอะหยังก็เข้าใจ๋ นะ ทะลุปุโป่งไปหมด ศรัทธาญาติโยม ด้วยอำนาจของก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนานั่นเอง นะ เพราะฉะนั้นศรัทธาญาติโยม นะ บุคคลในโลกนี่มันมีหลากหลายประเภทเนาะ เมื่อมันมีหลากหลายประเภทอย่างอี้ ศรัทธาญาติโยม เฮาต้านตังหลายเป๋นคนตี้มีสติผญาปัญญา ลุกขึ้นมาหื้อตาน ฮักษาศีล เจริญเมตตาภาวนาต๋ามก๋ำลังศรัทธาของเฮาต้านตังหลาย เอาละ ต่อไปอาตมาภาพก็จะได้ฮับสายหน้าไมค์จากคณะศรัทธาญาติโยม เหลือเวลาแหม 10 นาทีเนอะ เบอร์โทรศัพท์ของวัดหนองยาวก็ 089-955-8998 089-955-8998 ก่อนตี้จะฮับสายหน้าไมค์ ศรัทธาญาติโยมบอกบุญสักหน่อยเนอะ วันตี้ 30 31 ตุลาคม 2562 นี้ ตางคณะศรัทธาวัดหนองยาว จะได้มีก๋านจัดงานทำบุญตานสังฆทานจ๋ำนวน 500 ชุดนะ แด่พระภิกษุสงฆ์องค์สังฆเจ้าสามเณรเจ้า ก็ขอเจริญปอนคณะศรัทธาญาติโยมนะ ตี้ได้สดับรับฟังตางสถานีวิทยุนี้ ได้เข้าร่วมใจ๋กั๋นนะ มาร่วมในงานถวายตานต้นเงินของคณะศรัทธาญาติโยมโดยพร้อมเพรียงกั๋น วันตี้ 31 เป๋นวันตกแต่งดาต้นเงินสังฆทานของคณะศรัทธาวัดหนองยาว วันตี้ 31 นะ ก็เป๋นวันถวายตานนะ ต้นเงินของคณะศรัทธาวัดหนองยาวเนอะ เวลา 10 โมงนะ เวลา 10 โมงเนอะ โยมป้อโยมแม่ วันตี้ 31 นะ มาร่วมบุญกั๋นได้เนอะ เจริญปอน ฮับสายแล้วเนอะ นั่น หายแซ็บ วันตี้ 30 เป๋นวันตกแต่งดาต้นเงินเนอะ แล้วก็วันตี้ 31 วันลอยกระทง เวลา 10 โมง ก็จะได้ถวายต้นเงินของคณะศรัทธาญาติโยมบ้านหนองยาว ดังนั้นก็ขอเจริญปอนศรัทธาญาติโยมนักศีลนักบุญตังหลาย มาร่วมสร้างบุญสร้างกุศลโดยพร้อมเพรียงกั๋น เจริญปอน ฮับสายแล้วเนอะ จ้า ต้านเจ้า ถามหาเจ้า โอ้ วันนี้ตางเวียงป่าเป้าสัญญาณออกกั๋นเนาะ วันนี้เนาะ เจ้า ฝนตก ฝนอ่อย ตางเพ่อ่อยน้อยเดียวแม่ เจ้า นักเก่า อ่อยเนี่ย อย่างนั้นเนี่ย จะแสๆ เนี่ย มันนักนะ อ๋อ เจ้า สัญญาณชัดเจนก่อแม่ วันนี้ แม่ วันนี้อันได้ดีเนอะ ต้านหา แม่ไล่ แม่